నమస్తే, నేను మీ రూపకళ. వెల్కమ్ బ్యాక్ టు మై ఛానల్. రోజు వీడియోలో నేను మీకు అరోమా హ్యూమిడిఫైయర్ గురించి చెప్పబోతున్నానండి. దాన్ని ఎలా వాడతారు, దాని ఉపయోగాలేంటి, ఇవన్నీ కూడా మనం తెలుసుకోబోతున్నాం ఈ వీడియోలో. అరోమా హ్యూమిడిఫైయర్ని మన గాలిలో మాయిశ్చర్ అనేది పెరగడానికి యూజ్ చేస్తామండి. ఇలా మాయిశ్చర్ అనేది పెరగడం వల్ల హ్యూమిడిటీ ఏదైతే ఉంటుందో అది ఇంక్రీజ్ అవుతుందన్నమాట. ఈ హ్యూమిడిటీ ఇంక్రీజ్ అవడం వల్ల మనకి డ్రై స్కిన్ కానీ లేకపోతే డ్రై కాఫ్స్ కానీ ఇలాంటివన్నీ కూడా రాకుండా ఉంటాయి. ఊపిరితిత్తుల సమస్యతో బాధపడే వాళ్ళకి కూడా ఇది బాగా ఉపయోగపడుతుందండి. అలాగే హ్యూమిడిఫైయర్స్ అనేవి హ్యూమిడ్ ఎయిర్ని మన ఇంట్లోకి రిలీజ్ చేస్తాయి. ఆ హ్యూమిడ్ ఎయిర్ ఏదైతే ఉంటుందో అది ఫ్లూ వైరస్ రాకుండా చూసుకుంటుందన్నమాట. ఈ హ్యూమిడిఫైయర్స్ గురకని తగ్గించడంలో కూడా బాగా హెల్ప్ చేస్తాయండి. ఎందుకంటే మన గొంతు డ్రై అవ్వకుండా హెల్ప్ చేస్తాయి అన్నమాట. ఈ హ్యూమిడిఫైయర్లో ఉండే మాయిశ్చర్ వల్ల మన గొంతు ఏదైతే ఉందో అది డ్రై కాదు. సో డ్రై కాకుండా ఉండడం వల్ల మనకి స్నోరింగ్ అనేది కూడా కాస్త తగ్గుతుంది. ఇందులో మనం వాడే ఎసెన్షియల్ ఆయిల్స్ వలన మంచి స్మెల్ అనేది వస్తుందండి. ఎంత మంచి స్మెల్ వస్తుందంటే దానివల్ల మనకు ఉన్న స్ట్రెస్ అంతా కూడా రెడ్యూస్ అవుతుంది. అలాగే డిప్రెషన్కి బాగా హెల్ప్ అవుతుందండి. మన మూడ్ని ఇంప్రూవ్ చేసుకోవడానికి కూడా బాగా హెల్ప్. 100 డిఫరెంట్ వెరైటీస్ ఆఫ్ ఎసెన్షియల్ ఆయిల్స్ అనేవి మనకి మార్కెట్లో అవైలబుల్ ఉంటాయండి. ఒక్కో ఆయిల్కి ఒక్కొక్క ఎఫెక్ట్ ఉంటుందన్నమాట. ఇప్పుడు ఈ అరోమా డిఫ్యూజర్ని ఎలా యూజ్ చేయాలో చూద్దామండి. ఇందులో మనం ఎప్పుడు కూడా ఆర్ఓ వాటర్ యూజ్ చేసుకోవాలండి. ఆర్ఓ వాటర్ యూజ్ చేసుకుంటే మనకి మంచి రిజల్ట్స్ వస్తాయన్నమాట. కూడా అక్కడే దొరుకుతాయి అన్నమాట. హ్యూమిడిఫైయర్లో వేసే ఆయిల్స్ అని అవే కొనుక్కుంటే బాగా పనిచేస్తాయి. మనకి ఏ ఫ్లేవర్ కావాలంటే, ఏ స్మెల్ది కావాలంటే అది కొనుక్కోవచ్చు. మీరు కనుక నా వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా కింద ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఇలా చేయటం వల్ల నేను చేసే వీడియోస్ ఏవి కూడా మీరు మిస్ కాకుండా వెంటనే మీకు నోటిఫికేషన్స్ అనేవి వస్తాయి. ఇప్పుడు చూపించినట్టు ఇది కరెంట్కి ఫిక్స్ చేసుకున్నాక ఇది ఓపెన్ చేయొచ్చండి. ఇదేమో ఆన్ ఆఫ్ బటన్. ఓపెన్ చేశాక మీరు వాటర్ అనేది ఇందులో ఫిల్ చేసుకోవాలి. దాంతో పాటు మనకి దీని లోపల ఆల్రెడీ ఒక ఫిల్టర్ ఉంటుంది. అది కాకుండా ఎక్స్ట్రా ఫిల్టర్ కూడా మనకి వస్తుందండి. ఫుల్గా వేసేయొద్దండి. మ్యాక్స్ లెవెల్ ఇండికేటర్ అనేది ఒకటి ఉంటుంది అక్కడ చూడండి, దానిపైన అంతవరకే వేసుకోవాలి. ఎక్కువ వాటర్ వేయకూడదు. నేను జాస్మిన్ వేపరైజర్ ఆయిల్ యూజ్ చేస్తున్నానండి. ఇది ఒక 4 to 5 డ్రాప్స్ వేసుకుంటే సరిపోతుంది. ఇందులో ఈ ఆయిల్ అనేది ఒక 4 to 5 డ్రాప్స్ వేస్తే సరిపోతుంది. ఇది టైట్గా క్లోజ్ చేసేసి స్విచ్ ఆన్ చేసి ఈ బటన్ ప్రెస్ చేయాలి. 2
టైమ్స్ ప్రెస్ చేయాలి. అప్పుడు లైట్ కూడా వస్తుంది, ఎల్ఈడి లైట్. ప్లస్ స్లోగా వేపర్ అయితే ఏది ఉందో వేపర్ అనేది మనకి బయటికి వస్తుందన్నమాట. ఈ విధంగా వేపర్ అనేది బయటకు వస్తుందండి. దీనిలో మంచి స్మెల్ కూడా వస్తుంది మనకి. దీని యూజెస్ అన్నీ కూడా నేను మీకు చెప్పాను కదా. సో ఇదండి ఈరోజు మన వీడియో. మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయటం మర్చిపోకండి. ఇప్పటిదాకా మీరు కనుక నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే కింద ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. మరొక వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవా మరి. బాయ్ ఫ్రెండ్స్.